要蒸嗰啲豬啊肉，放落去好快熟，攞嚟送粥就要粉腸啦同瘦肉，條豬腸炒酸菜靚嗰啲真正軟熟。我仲話諗住買豬手啊，返去整甜酸啦，好有食慾。嗰隻大豬啊耳啊，攞嚟送粥嗱，嚿豬骨煲兩下啦，飲過繼續。排骨就以啦，剩返嗰兩條，蒸下沙人冚住蓋焗兩焗。我又要食豬頭肉送粥，咁先有力揾錢蓋屋。燉豬心咧真過癮，好過瘦肉。攞花生煲咧豬啊肺，買條豬尾啊俾阿舊阿叔，再留住隻豬肚俾阿谷咧。咁嘅日子咧真啊舒啊服。